아 올리브 나무 화분을 마당에다 놨더니 이게 천장 부지러 커 가지고 아이고 오래 이제 실내에 들으려면 천장이 닿아서 좀 잘라내야 되겠네요 으 벌써 훌쩍 3미터가 커버렸어요 귀가 3미터나 올리브가 아 아 그 신분은 잘 자라기도 하죠 우리 우리 에 아 우리 써니야 우리 써니가 아 집안에서 휴식을 취하고 있어요 어 엄마 아 나오기 까지 하세요 아 아 써니 써니야 우리 써니 아 써니야 아이고 좋다고 이렇게 좀 와 하하하 우리 써니야 음 우리 써니 음 음 써니 아 음 이거 엄마 얼굴 봐봐 얼굴 보여주세요 Immun 써니야 아 아 으